హే గాయ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఎలా ఉన్నారు అందరూ, ఏం చేస్తున్నారు కింద కామెంట్ సెక్షన్లో షేర్ చేసి చెప్పండి. నేనైతే చాలా బాగున్నానండి. సో ఈరోజు వీడియో వచ్చేసి అనదర్ ఫేషియల్ వీడియో అండి. సో ఇది కంప్లీట్లీ అఫోర్డబుల్ హోమ్ ఫేషియల్ చేస్తున్నాను అనమాట. సో దీనికోసం నేను మళ్ళీ సేమ్ బ్రాండ్ నేచర్స్ ఎసెన్స్ నుంచి డైమండ్ ఫేషియల్ కిట్ని తెప్పించాను అనమాట. సో ఈసారి నేను ఈ డైమండ్ ఫేషియల్ కిట్ ట్రై చేద్దాం అనుకుంటున్నాను. లాస్ట్ టైం నేను ఫ్రూట్ ఫేషియల్ చేశానండి సేమ్ బ్రాండ్ నుంచి. ఇన్ కేస్ ఇఫ్ యూ వాంట్ చెక్ దట్ వీడియో, నేను డిస్క్రిప్షన్ బాక్స్లో లింక్ అనేది ప్రొవైడ్ చేస్తాను, తప్పకుండా చెక్ చేయండి. అండ్ ఈరోజు ఈ వీడియోలో నేను మీతో ఈజీ స్టెప్స్తో ఇంట్లోనే మనం ఎలా ఫేషియల్ చేసుకోవచ్చు అనేది చూపిస్తానండి. ఎందుకంటే లాస్ట్ ఫేషియల్ చేసి టూ మంత్స్ అయిపోయింది లాస్ట్ ఫేషియల్ చేసి. సో అందుకని నేను కొంచెం రిఫ్రెష్మెంట్గా ఉంటుంది అండ్ నా ఫేస్ కూడా బాగా డల్ అయిపోయింది, కొంచెం లైఫ్లెస్గా అనిపిస్తుంది. అండ్ వెడ్డింగ్ సీజన్ ఆల్మోస్ట్ స్టార్ట్ అయిపోయింది కాబట్టి అండ్ ఐ హ్యావ్ ఫ్యూ ఫంక్షన్స్ టు అటెండ్ టు. సో అందుకోసం కొంచెం బ్రైట్నెస్ అనేది కావాలి కదా. సో అందుకోసం ఆ గ్లో కోసం, లిటిల్ బ్రైట్నెస్ కోసం ఫేషియల్ చేస్తున్నాను అనమాట. సో లేట్ చేయకుండా వీడియోలోకి వెళ్ళిపోదాం. దానికంటే ముందు మీరు నా ఛానల్ని ఫస్ట్ టైం విజిట్ అయినట్లయితే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. అలానే పక్కన ఉన్న గంటని కూడా యాక్టివేట్ చేసుకోండి, సో దట్ మీరు నా లేటెస్ట్ వీడియోస్ అయితే మిస్ అవ్వరు. సో లెట్స్ గెట్ స్టార్టెడ్ విత్ టుడేస్ వీడియో. A1 ఇప్పుడు చేస్తున్నాను కాబట్టి మీకు అప్పుడే అంత రేడియన్స్ అనేది రాదు, బట్ ఆఫ్టర్ 2 to 3 days ఆ గ్లో అనేది తప్పకుండా బయటకు వస్తుంది అనమాట. అందుకే మనం ఎప్పుడు మనకి ఏదైనా ఫంక్షన్స్ ఉంటే మనం అప్పటికప్పుడు ఫేషియల్ ఇన్స్టెంట్గా చేసుకోకూడదు. ఒక 2 to 3 days బిఫోర్ చేసుకుంటే దాని గ్లో అనేది చాలా బాగుంటుంది అనమాట. సో ఆ పర్టికులర్ డేకి మనకి ఆ గ్లో అనేది అవుట్కమ్ చాలా బాగా వస్తుంది. సో ఈరోజు ఈ ఫేషియల్ చేయడానికి మనకి 4 ఇంపార్టెంట్ స్టెప్స్ ఫాలో అప్ అవ్వాలండి. ఫస్ట్ వచ్చేసి క్లెన్జింగ్, హైలీ ఇంపార్టెంట్. ఇప్పుడు నా ఫేస్లో మేకప్ ఉంది కాబట్టి ఐ జస్ట్ రిమూవ్ దెమ్ అపార్ట్ ఫ్రమ్ ద లిప్ ఏరియా. నేను అదర్ ఏరియాస్లో మేకప్ అనేది కంప్లీట్గా రిమూవ్ చేస్తాను. అండ్ నెక్స్ట్ స్టెప్ వచ్చేసి స్క్రబ్బింగ్ అండి. స్క్రబ్బింగ్ వల్ల మన ఫేస్లోని డర్ట్ అన్ని చాలా బాగా రిమూవ్ అయిపోతుంది. అండ్ థర్డ్ స్టెప్ వచ్చేసి ఫేస్ మసాజింగ్. ఫేస్ మసాజింగ్ ఇస్ హైలీ ఇంపార్టెంట్ టు బ్రింగ్ అవుట్ దట్ గ్లో. సో ఫోర్త్ స్టెప్ వచ్చేసి ఫైనల్ స్టెప్, అది వచ్చేసి ఫేస్ ప్యాక్ అండి. సో ఈ 4 స్టెప్స్ చేసిన తర్వాత ఆ లుక్ అనేది కంప్లీట్గా ఎలా ఉంటుందో మీరు చూసుకోవచ్చు. అండ్ ట్రస్ట్ మీ, ఈ ఫేస్ ప్యాక్ వచ్చేసి హైలీ అఫోర్డబుల్ అండి. మనం ఇంట్లోనే ఈజీగా 40 minutesలో ఫేషియల్ చేసుకోవచ్చు. అండ్ చాలా సింపుల్ ఈజీ స్టెప్స్తో నేను మీకు ఈ వీడియోలో చూపిస్తానండి. సో వీడియోని స్కిప్ చేయకుండా తప్పకుండా హోల్ వీడియోని ఫాలో అప్ అయిపోండి. మన ఫస్ట్ స్టెప్ వచ్చేసి ప్రీ ప్రెప్ ఫేషియల్ మాస్క్ అండి. సో ఈ మాస్క్ని మనం ఈ ఫేషియల్ని స్టార్ట్ చేసేదానికంటే ముందు యూస్ చేయాలి. ఇందులో మనకి ఈ స్టెప్ అనేది ఇంట్రడ్యూస్ చేశారు. సో ఇట్ విల్ కంప్లీట్లీ రిమూవ్ యువర్ ట్యాన్ అనమాట. ఇట్స్ లైక్ ఎ డీటాన్ థెరపీ. సో ఈ మాస్క్ని మనం కంప్లీట్గా ఇప్పుడు ఫేస్లో అప్లై చేసేద్దాం. బట్ దానికంటే ముందు మనం ఇంట్లో ఫేషియల్ చేసేటప్పుడు మనకి క్లీన్ టవల్ అండ్ అ బౌల్ ఫుల్ ఆఫ్ కోల్డ్ వాటర్, అంటే ఐస్ క్యూబ్స్తో మనం వాటర్ ఫిల్ చేసి అలా పెట్టుకోవచ్చు, లేదంటే జస్ట్ మీరు ఐస్ వాటర్ని కూడా యూస్ చేసుకోవచ్చు. సో నేనైతే ఇప్పుడు సైడ్కి బౌల్లో ఐస్ క్యూబ్స్ వేసి వాటర్ని అలా పెట్టేశాను అనమాట. సో దట్ మనం ఫేషియల్ చేసుకున్నప్పుడు మన పోర్స్ అవన్నీ ఓపెన్ అప్ అవుతాయి కాబట్టి అవన్నీ మనకి సెటిల్ అవ్వాలి, క్లోజ్ అవ్వాలి. సో అందుకని ఇట్స్ బెటర్ టు యూజ్ వెరీ కోల్డ్ వాటర్. సో ఫస్ట్ స్టెప్ ఇప్పుడు స్టార్ట్ చేసేద్దాం. అయితే మాస్క్ని మనం అప్లై చేసిన తర్వాత జస్ట్ లీవ్ ఇట్ ఆన్ ఫర్ 10 to 15 minutes. కంప్లీట్గా డ్రై అయిపోయిన తర్వాత మీరు రిమూవ్ చేసేయచ్చు. యూ కెన్ జస్ట్ వైప్ ఇట్ ఆఫ్. స్టెప్ 1 క్లెన్జింగ్. ఇప్పుడు క్లెన్జింగ్ చేసేద్దాం. సో దానికోసం మనం ఈ ప్యాక్ అనేది యూజ్ చేసి క్లెన్జింగ్ చేసుకున్నాం. ఫేస్లో ఉండే డర్ట్, ఇంప్యూరిటీస్ అవన్నీ చాలా బాగా రిమూవ్ అయిపోతాయి. అండ్ ఎనీ ఫేషియల్లో మనం ఫస్ట్ క్లెన్జింగే ఫాలో అప్ అవ్వాలండి. ఎందుకంటే మనం చాలా వరకు మేకప్ అది ఇది అప్లై చేస్తాం కదా.
సో అందుకోసం ఫస్ట్ స్టెప్ క్లెన్జింగ్ అనేది చాలా కంపల్సరీ. ఇన్ కేస్ మనం ఇంట్లో కూడా హోమ్ ఫేషియల్స్ చేసుకున్నప్పుడు కూడా మన ఫేస్ అనేది క్లీన్గా ఉండాలి. ఆ తర్వాతే మనం ఫేషియల్ స్టెప్స్ అనేది ఫాలో అప్ అవ్వాలన్నమాట. సో ఇప్పుడైతే ఈ ఫేషియల్ క్లెన్జర్ని అప్లై చేసేద్దాం. సో ఈ క్లెన్జర్ని నేను అప్లై చేశాక కొద్దిగా ఒక 1 to 2 minutes మసాజ్ అనేది చేస్తానండి. సో దట్ బ్లడ్ సర్క్యులేషన్ అవుతుంది అండ్ బాగా మన ఫేస్ అనేది క్లెన్స్ అయిపోతుంది. ఈ క్లెన్జర్ కొద్దిగా కోర్స్గా ఉందండి, స్క్రబ్ టెక్స్చర్లా ఉంది. ఐ థింక్ ఇది డైమండ్ ఫేషియల్ కదా, అందుకని అలా ఉందనుకుంటున్నాను. ఒక ఇంపార్టెంట్ పాయింట్ చెప్పాలనుకుంటున్నానండి. ఏ ఫేషియల్ చేసుకున్నా సరే ఫస్ట్ అది మీ స్కిన్కి సెట్ అవుతుందా అనేది చూడండి. బికాస్ సెన్సిటివ్ స్కిన్ వాళ్ళకి ఫేషియల్స్ అనేవి అంత ఈజీగా సెట్ అవ్వవు. సో మీ స్కిన్కి ఇరిటేషన్ అలాంటివి ఏమైనా వస్తాయంటే మీరు ఫస్ట్ ఒక ప్యాచ్ టెస్ట్ అనేది చేయండి, ఆ తర్వాతే మీరు చేసి చూడండి. లేకపోతే మీకు చేసేటప్పుడే మనకి ఆ మైల్డ్ ఇరిటేషన్ లేకపోతే ఇంకా బర్నింగ్ సెన్సేషన్ లాంటివి ఉంటాయన్నమాట. సో ఇప్పుడు మనం జెంటిల్గా మైల్డ్ మసాజింగ్తో మన ఫేస్ని క్లీనప్ చేసుకుందాం. ఈ డైమండ్ ఫేషియల్ బెనిఫిట్స్ చాలా అంటే చాలా ఉన్నాయండి. బికాజ్ మనం రెగ్యులర్ ఫేషియల్స్ చేసేదానికన్నా మనకి వెడ్డింగ్ సీజన్, మనకి వెడ్డింగ్స్ ఇంకా పార్టీస్ అలాంటి వాటికి మనం డైమండ్ ఫేషియల్ని చూస్ చేసుకోవచ్చు. మనకి డైమండ్ ఫేషియల్ వల్ల మన ఫేస్లో బ్లడ్ సర్క్యులేషన్ చాలా బాగా అవుతుందండి. అండ్ ఈ ఫేషియల్ వచ్చేసి పర్టికులర్లీ లైక్ ఇఫ్ యు ఆర్ ఇన్ 30s మీకు చాలా బాగా ఉపయోగపడుతుందండి. ఎందుకంటే ఇది ఏజింగ్ని తగ్గిస్తుంది అండ్ మీ వ్రింకిల్స్ని ఇంకా డల్ స్కిన్ని అవన్నీ బాగా ఇంప్రూవ్ అవుతాయి అన్నమాట. సో ఇంకా చాలా బెనిఫిట్స్ ఉన్నాయి ఇందులో. సో ఇప్పుడైతే క్లెన్జింగ్ ప్రాసెస్ అయిపోయిందండి. సో నేను ఇలా వెళ్ళి అలా వచ్చేస్తాను. చూసారా, క్లెన్జింగ్ స్టెప్ అయిపోయాక నా స్కిన్ ఇలా ఉంది. సో చాలా బాగుంది. ఇందులో స్టెప్ 2 వచ్చేసి నరిషింగ్ మసాజింగ్ క్రీమ్ అండి. ఆల్రెడీ మనం స్టెప్ 1లో వచ్చేసి క్లెన్జింగ్ విత్ స్క్రబ్బింగ్ అనేది చేసామన్నమాట. ఎందుకంటే అందులో మనకి కోర్స్ పార్టికల్స్ ఉన్నాయి కాబట్టి. సో బోత్ ద బెనిఫిట్స్ మనకి ఒకే ప్రోడక్ట్లో మనకు వచ్చేసింది కాబట్టి సెకండ్ స్టెప్ వచ్చేసి మనం మసాజింగ్ చేసుకుందాం. ఇప్పుడు ఇది మంచి నరిష్మెంట్ ఇస్తుందంట. సో చూద్దాం ఎలా ఉంటుందో. సో ఈ స్టెప్ కోసం కొద్దిగా టైం తీసుకోండి. యాక్చువల్లీ వీడియోలో నేను మీకు ఫాస్ట్ ఫార్వర్డ్ చేసి చూపిస్తాను కాబట్టి 10 minutesలో వీడియో అయిపోతుంది. బట్ ఈ స్టెప్ మీరు అట్లీస్ట్ 15 to 20 minutes చేయండి. సో దట్ మీకు మసాజింగ్ ఎఫెక్ట్ అనేది బాగుంటుంది. మీరు 15 to 20 minutes చేస్తే ఈ మసాజింగ్ టెక్నిక్ వల్ల మనకు వచ్చే బెనిఫిట్స్ చాలా ఉంటాయండి. బ్లడ్ సర్క్యులేషన్ ఇంప్రూవ్ అవుతుంది అండ్ మన స్కిన్లో మంచి గ్లో అనేది వస్తుంది. సో ఈ ఇంపార్టెంట్ స్టెప్ని మాత్రం బాగా చేయండి. యాక్చువల్లీ నేను ఎక్కువ ప్రోడక్ట్ తీసుకున్నాను. ఇంత ప్రోడక్ట్ అయితే మీకు అవసరం ఉండదు. సో చూసి అప్లై చేసుకోండి. సో ఒక కిట్ అయితే మనకి 2 to 3 times యూస్ చేసుకోవచ్చు అండి.
సో ఇప్పుడైతే మసాజింగ్ చేసిన తర్వాత నా ఫేస్లో మీరు మంచి డిఫరెన్స్ అయితే చూడొచ్చు. ఇప్పుడు లాస్ట్ స్టెప్, ఫైనల్ స్టెప్ వచ్చేసి, అంటే థర్డ్ స్టెప్, ఇది ఫైనల్ స్టెప్ కాదు, ఇంకొక స్టెప్ అయితే ఉంది, బట్ ఓవరాల్ ఫేషియల్కి ఇది ఫైనల్ స్టెప్ అండి, ఫేస్ ప్యాక్ స్టెప్. సో ఇప్పుడు మనం ఫేస్ ప్యాక్ని అప్లై చేసేద్దాం. ఇది వచ్చేసి బ్రైట్నింగ్ డైమండ్ పాలిష్ క్రీమ్ అనమాట. సో కంప్లీట్గా థిక్ లేయర్ అనేది అప్లై చేసేద్దాం. మాస్క్ని 15 to 20 minutes ఇలానే ఉంచేద్దాం. డ్రై అయిపోయాక క్లీన్ చేసేద్దాం. ఇంకా మనం డైమండ్ ఫేషియల్ గురించి బెనిఫిట్స్ మాట్లాడుకుందాం. సో ఈ ఫేషియల్ చేస్తే మన ఫేస్ చాలా బాగా ఇంప్రూవ్ అవుతుందండి. ఫేస్ టెక్స్చర్ అనేది చాలా బాగా ఇంప్రూవ్ అవుతుంది. ఇన్ కేస్ మీ స్కిన్ యాక్నీ వల్ల స్కార్స్, బ్లెమిషెస్, ఓపెన్ పోర్స్, ఫ్రస్ట్రేట్ అవుతున్నారంటే మీకు ఈ ఫేషియల్ చాలా బాగా యూస్ అవుతుందండి. ఎస్పెషల్లీ ఇఫ్ యూ వాంట్ టు బ్లింగ్ అప్ ఇన్ యువర్ పార్టీస్ ఆర్ వెడ్డింగ్స్లో, మీ ఫ్యామిలీలో మీరు సపరేట్గా హైలీ గ్లోయింగ్గా కనిపించాలంటే ఇలాంటి ఫేషియల్ని మీరు తప్పకుండా సెలెక్ట్ చేసుకోవాలండి. ఎందుకంటే మన ఫేస్లో కంప్లీట్ గ్లో అనేది వచ్చేస్తుంది ఆటోమేటిక్గా. అండ్ ఎంత మనం రెడీ అయినా మన ఫేస్లో ఇంత స్మైల్ అండ్ ఇంత గ్లో లేకపోతే కూడా బాగుంటుంది కదా. సో అలానే అనిపిస్తుంది అనమాట. ఈ ఫేషియల్ నేను రెగ్యులర్గా చేస్తానండి. డైమండ్ ఫేషియల్ ఈ బ్రాండ్లోనే కాదు, ఇంకా చాలా బ్రాండ్స్లో ట్రై చేశాను. డైమండ్ ఫేషియల్ మన ఫేస్ టెక్స్చర్ని చాలా బాగా ఇంప్రూవ్ చేస్తుంది. మన ఫేస్లో ఉండే వ్రింకిల్స్, ఇంకా మన ఏజింగ్ ప్రాసెస్ అనేది స్లో డౌన్ చేస్తుంది అనమాట. మన ఫేస్ అంత ఈజీగా సాగింగ్గా కనిపించదు అండ్ చాలా బాగుంటుంది. ఎలాస్టిసిటీ అనేది ఇంప్రూవైజ్ చేస్తుంది. అండ్ ఓవరాల్ ఇట్స్ అ వెరీ గుడ్ ఫేషియల్. మీరు రెగ్యులర్గా 6 months వన్స్ అలా చేసుకుంటూ ఉండొచ్చు. మీ ఫేస్లో ఉండే ఆ బ్లాక్ మార్క్స్, ఇంకా వ్రింకిల్స్ అవన్నీ చాలా వరకు తగ్గుతాయి. సో మనం అందంగా ఉంటే మనకి బాగుంటుంది కదా. సో ఎవరికి నచ్చదు అందంగా ఉండడం, అందరికీ నచ్చుతుంది కదా. సో తప్పకుండా ట్రై చేయండి. ఈ వీడియో మీకు హెల్ప్ అయితే తప్పకుండా ఒక లైక్ అయితే ఇచ్చేయండి, సో దట్ నా వీడియో అందరికీ స్ప్రెడ్ అవుతుంది. టడా! సో చూసారా ఎంత బాగుంది నా ఫేస్ ఇప్పుడు. సో బాగా రేడియంట్గా ఉంది కదా. సో ఫేషియల్ ప్రాసెస్ మొత్తం కంప్లీట్ అయిపోయిందండి. బట్ ఇంకొక స్టెప్ అయితే ఉంది. ఇది వచ్చేసి స్టెప్ 4, పర్ఫెక్ట్ బ్రైట్నింగ్ డైమండ్ పాలిష్ క్రీమ్ అంట. సో ఇట్స్ లైక్ అ లీవ్ ఆన్ క్రీమ్ అండి. జస్ట్ మనం అప్లై చేసి అలానే ఉంచేస్తే సరిపోతుంది. ఈ క్రీమ్ మనం ఆఫ్లైన్ అప్లై చేసుకోవచ్చు. ఇన్ కేస్ ఇఫ్ యూ వాంట్ దట్ రేడియన్స్, మీరు అప్పుడప్పుడు ఫేషియల్ చేసుకున్న తర్వాత కూడా మీరు ఆ 1 weekలో మీరు అప్పుడప్పుడు జస్ట్ అప్లై చేసుకోవచ్చు అనమాట. సో ఇప్పుడైతే నేను అప్లై చేసేస్తున్నా. సో ఈ క్రీమ్ నేను జస్ట్ ఒక మసాజింగ్ ఫామ్లో అప్లై చేసేస్తాను ఫేస్ మొత్తం. ఇంతేనండి, ఫేషియల్ ప్రాసెస్ అనేది కంప్లీట్ అయిపోయింది. సో చాలా ఈజీగా ఇంట్లోనే హోమ్ ఫేషియల్ ఎలా ఈజీగా చేసుకోవచ్చు అనేది వీడియోలో చాలా బాగా చూపించానని నేను అనుకుంటున్నాను. సో ఇన్ కేస్ మీకు నచ్చితే తప్పకుండా లైక్ చేయండి, షేర్ చేయండి, ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి అండ్ కింద కామెంట్ చేసి చెప్పండి ఎలా అనిపించింది వీడియో అనేసి. అండ్ ఐల్ క్యాచ్ యూ సూన్ ఇన్ మై నెక్స్ట్ వీడియో. అంటిల్ దెన్ బాయ్.